1 Corinthians chapter 14. Διώκετε τὴν ἀγάπην, ζηλοῦτε δὲ τὰ πνευματικά, μᾶλλον δὲ ἵνα προφητεύητε. Ὁ γὰρ λαλῶν γλώσσῃ οὐκ ἀνθρώποις λαλεῖ, ἀλλὰ Θεῷ· οὐδεὶς γὰρ ἀκούει. Πνεύματι δὲ λαλεῖ μυστήρια. Ὁ δὲ προφητεύων ἀνθρώποις λαλεῖ, οἰκοδομὴν καὶ παράκλησιν καὶ παραμυθίαν. Ὁ λαλῶν γλώσσῃ ἑαυτὸν οἰκοδομεῖ, ὁ δὲ προφητεύων ἐκκλησίαν οἰκοδομεῖ. Θέλω δὲ πάντας ὑμᾶς λαλεῖν γλώσσαις, μᾶλλον δὲ ἵνα προφητεύητε. Μείζων δὲ ὁ προφητεύων ἢ ὁ λαλῶν γλώσσαις, ἐκτὸς ἐ μὴ διερμηνεῦ, ἵνα ἡ ἐκκλησία οἰκοδομὴν λάβῃ. Νῦν δέ, ἀδελφοί, ἐὰν ἔλθω πρὸς ὑμᾶς γλώσσαις λαλῶν, τί ὑμᾶς ὠφελήσω, ἐάν μη ὑμῖν λαλήσω ἢ ἐν ἀποκαλύψει ἢ ἐν γνώσει ἢ ἐν προφητείᾳ ἢ ἐν διδαχῇ; Ἄμως τὰ ἄψυχα φωνὴν δίδοντα, ἦτε αὐλὰς ἦτε κιθάρᾳ, ἐὰν διασταλῇν τοῖς φθάγγοις μὴ δῶ, πῶς γνωσθήσεται τὰ αὐλούμενα ἢ τὰ κιθαριζόμενα; Καὶ γὰρ ἐὰν ἄδηλαν σάλπιγξ φωνὴν δῶ, τίς παρασκευάσεται εἰς πάλιμαν; Οὕτως καὶ ὑμεῖς, διὰ τῆς γλώσσης ἐὰν μὴ ܒύσημαν λάγαν δῶτε, πῶς γνωσθήσεται τὰ λαλούμενα; Ἔσεσθε γὰρ εἰς ἀέρα λαλοῦντες. Τὰς αὖτα ἦ τύχει γύναι φωνῶν εἶσιν ἐν χάσμῳ καὶ οὐδὲν ἄφωναν. Ἐὰν οὖν μὴ ἰδῶ τὴν δύναμιν τῆς φωνῆς, ἔσομαι τῷ λαλοῦντι βάρβαρος, καὶ ὁ λαλῶν ἐν ἐμοὶ βάρβαρος. Οὕτως καὶ ὑμεῖς, ἐπεὶ ζηλῶταί ἐστε πνευμάτων, πρὸς τὴν οἰκοδομὴν τῆς ἐκκλησίας ζητεῖτε ἵνα πειρασθῆτε. Διὰ ὁ λαλῶν γλώσσῃ προσευχήσθω ἵνα διερμηνεῦ. Ἐὰν γὰρ προσεύχωμαι γλώσσῃ, τὸ πνεῦμά μου προσεύχεται, ὁ δὲ νους μου ἄκαρπός ἐστιν. Τί οὖν ἐστιν; Προσεύξαμαι τῷ πνεύματι, προσεύξαμαι δὲ καὶ τῷ νοܝ. Ψάλλω τῷ πνεύματι, ψάλλω δὲ καὶ τῷ νοܝ. Ἐπεὶ ἐὰν εὐλογῆς ἐν πνεύματι, ὁ ἀναπληρῶν τὸν τόπον τοῦ ἰδιώτου πῶς ἐρεῖ τὰ ἀμὴν ἐπὶ τῇ σῇ εὐχαριστίᾳ, ἐπειδὴ τί λέγεις οὐκ οἶδεν; Σοῦ μὲν γὰρ καλὸς εὐχαριστεῖς, ἀλλ᾽ ὁ ἕτερος οὐκ οἰκοδομείται. Εὐχαριστῶ τῷ Θεῷ, πάντων ὑμῶν μᾶλλον γλώσσαις λαλῶ. Ἀλλὰ ἐν ἐκκλησίᾳ θέλω πέντε λάγους τῷ νοܝ μου λαλῆσαι, ἵνα καὶ ἄλλους κατηχήσω, ἢ μυρίους λάγους ἐν γλώσσῃ. Ἀδελφοί, μὴ παιδία γίνεσθε ταῖς φρυσίν, ἀλλὰ τῇ κακίᾳ νηπιάζετε· ταῖς δὲ φρυσίν τέλειοι γίνεσθε. Ἐν τῷ νόμῳ γέγραπται, ὅτι ἐν ἑτέρᾳ γλώσσαις καὶ ἐν κέλυσιν ἑτέρων λαλήσω τῷ λαῷ τούτῳ, καὶ οὐδ᾽ οὗτος εἰσακούσανται μου, λέγει Κύριος. Ὥστε αἱ γλώσσαι εἰς σημεῖόν εἰσιν οὐ τοῖς πιστοῦσιν, ἀλλὰ τοῖς ἄπιστοις· ἡ δὲ προφητεία οὐ τοῖς ἄπιστοις, ἀλλὰ τοῖς πιστοῦσιν. Ἐὰν οὖν συνέλθῃ ἡ ἐκκλησία ὅλη ἐπὶ ταῦτα, καὶ πάντες λαλῶσιν γλώσσαις, εἰσέλθωσιν δὲ ἰδιῶται ἢ ἄπιστοι, οὐκ ἐρεῦσιν ὅτι μαίνεσθε; Ἐὰν δὲ πάντες προφητεύωσιν, εἰσέλθῃ δέ τις ἄπιστος ἢ ἰδιώτης, ἐλέγχεται ὑπὸ πάντων, ἀνακρίνεται ὑπὸ πάντων. Τὰ κρυπτὰ τῆς καρδίας αὐτοῦ φανηρὰ γίνεται, καὶ οὗτος πεσὼν ἐπὶ πρόσωπον προσκυνήσει τῷ Θεῷ, ἀπαγγέλλων ὅτι ὄντως ὁ Θεὸς ἐν ὑμῖν ἐστιν. Τί οὖν ἐστιν, ἀδελφοί; Ὅταν συνέρχεσθε, ἕκαστος ψαλμὸν ἔχει, διδαχὴν ἔχει, ἀποκάλυψιν ἔχει, γλῶσσαν ἔχει, ἑρμηνείαν ἔχει· πάντα πρὸς οἰκοδομὴν γινέσθω. Ἦτε γλώσσῃ τις λαλεῖ, κατὰ δύο ἢ τὰ πλεῖστον τρεῖς, καὶ ἀνὰ ἡμέρας, καὶ ܗς διερμηνεύετο. Ἐὰν δὲ μὴ ἦ διερμηνευτὴς, σιγάτω ἐν ἐκκλησίᾳ, ἑαυτῷ δὲ λαλεῖτο καὶ τῷ Θεῷ. Προφῆται δὲ δύο ἢ τρεῖς λαλέθωσαν, καὶ οἱ ἄλλοι διακρινέθωσαν. Ἐὰν δὲ ἄλλῳ ἀποκαλυφθῇ καθημίνῳ, ὁ πρῶτος σιγάτω. Δύνησθε γὰρ καθ᾽ ἵνα πάντες προφητεῦιν, ἵνα πάντες μανθάνωσιν, καὶ πάντες παρακαλῶνται, καὶ πνεύματα προφητῶν προφητεῖς ὑποτάσσηται. Οὐ γάρ ἐστιν ἀκαταστασίας ὁ Θεός, ἀλλὰ εἰρήνης. Ὡς ἐν πάσαις ταῖς ἐκκλησίαις τῶν ἁγίων. Αἱ γυναῖκες ἐν ταῖς ἐκκλησίαις σιγάτωσαν. Οὐ γὰρ ἐπιτρέπεται αὐταῖς λαλεῖν, ἀλλὰ ὑποτασσέσθωσαν, καθὼς καὶ ὁ νόμος λέγει. Αἱ δέ τι μανθάνειν θέλουσιν, ἐν οἴκῳ τοὺς ἰδίους ἀνδρας ἐπερωτάθωσαν. Αἰσκρὸν γάρ ἐστιν γυναικὶ λαλεῖν ἐν ἐκκλησίᾳ. Ἦ ἀφ᾽ ὑμῶν ὁ λόγος τοῦ Θεοῦ ἐξῆλθεν, ἢ εἰς ὑμᾶς μάνους κατήνθησιν; Ἢ τίς τακὲ προφήτης εἶναι, ἢ πνευματικὰς ἐπιγινωσκέτω ὃ γράφω ὑμῖν, ἅ τι Κυρίου ἐστιν ἐν ταλῇ. Ἡ δέ τις ἀγνεὴ ἀγνεੇται. Ὥστε, ἀδελφοί μου, ζηλοῦτε τὰ προφητεῦιν, καὶ τὰ λαλεῖν μὴ κωλύετε γλώσσαις. Πάντα δὲ εὐσκημάνως καὶ κατὰ τάξιν γινέσθω.